الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން މިއަދުގެ މި ހޫނު ވަގުތުގަ މިތަނަށް ޖަމާވެފަ މިތިބީ އެއްގޮތަކަށްވެސް މިތަނުގަވާ ރީތި ކަމެއްގެ ސަބަބަކުންނެއް ނޫން. ނުވަތަ މިތަނުގަވާ ޤުދުރަތީ ރީތި މަންޒަރުތަކެއް ބަލާލުމަކަށްވެސް ނޫން. އެހެންނަމަވެސް މީގެ 1400 އެތަކެއް އަހަރެއް ކުރީގަ މި މައިދާނުގަ މުހިއްމު ޙާދިސާއެއް ހިނގާފަވޭ އިސްލާމީ ތާރީޚްގަ. މިއަދުވެސް އެ ވާހަކަތައް ބަލާ، އެ ވާހަކަތައް ކިޔާ، އެ ވާހަކަތައް އަޑުއަހާ ކަންފަތްތަކުން، އެ ވާހަކަތައް އަޑުއަހާ މީސްތަކުންގެ ލޯތަކުން ކަރުނަ އަޅާފަދަ ޙާދިސާއެއް މި މައިދާނުގަ ހިނގާފަވޭ. އާދެ، މިއަދު އަޅުގަނޑުމެން މިތަނަށް ޖަމާކޮށްފަ މިވަނީ މި ވާހަކަތައް އަޑުއެހުމަށްޓަކާ، އިސްލާމީ ތާރީޚުގަ ހިނގާފަވާ މި މުހިއްމު ޛިކްރާ އާކުރުމަށްޓަކާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހިޖުރައިން ދެވަނަ އަހަރުގަ ބަދުރު ހަނގުރާމައިގަ މައްކާގެ މުޝްރިކުން ވަރަށް ހިތި ގޮތަކަށް މުސްލިމުންގެ އަތުން ބަލިވެގެން ދިޔަ. ޞަޙާބީ ބޭކަލުންގެ 300 ބޭކަލުންގެ ލަޝްކަރަކާ، މައްކާގެ މުޝްރިކުންގެ 1000 މީހުންގެ ލަޝްކަރަކާ ބައްދަލުކޮށް، މައްކާގެ މުޝްރިކުން ބަލިވެގެން ދިޔަ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ، ހިޖުރައިން ތިންވަނަ އަހަރުގަ މުސްލިމުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ މައްކާގެ މުޝްރިކުން ވަރުގަދަ ލަޝްކަރެއް ތައްޔާރު ކުރުން. އެގޮތުން 3000 މީހުންގެ މައްޗަށް އެކުލެވޭ ލަޝްކަރެއް މުސްލިމުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ މައްކާއިން އޭރުގެ އެންމެ ބަރު ހަތިޔާރާއެކުގަ މަދީނާޔަށް ދަތުރު ފެށި. މި ޚަބަރު ލިބިވަޑައިގަންނަވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އެކަލޭފާނު އެކަލޭފާނުގެ މިސްކިތްކޮޅުގަ އިންނަވަނިކޮށް މި ޚަބަރު ލިބިވަޑައިގެންނެވި. އެހިނދު ޞަޙާބީ ބޭކަލުންނާ މަޝްވަރާ ކުރެއްވީ ކިހިނެއްތޯއޭ ހައްދަވާނީ، ކޮން ތަނެއްގަތޯއޭ ހަނގުރާމަ ކުރައްވާނީ. އޭގެ ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވީ، މަދީނާގެ އެތެރޭގަ ތިއްބަވައިގެން ހަނގުރާމަ ކުރައްވާނީއޭ. އޭގެ ތެރެއިން ގިނަ ބޭކަލުން ވިދާޅުވީ، ނޫނެކޭ، މި އުހުދުގެ މައިދާނަށް ނިކުމެވަޑައިގެން މިތަނުގައި ހަނގުރާމަ ކުރައްވާނީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަޝްވަރާގަ ހިއްޕެވުމަށްފަހުގަ، ހުކުރު ދުވަހެއްގެ ހުކުރު ނަމާދަށްފަހުގަ މި ހަނގުރާމައަށް ލަޝްކަރު ނިކުމެވަޑައިގަންނަވަނީ. 1000 ބޭކަލުންގެ ލަޝްކަރެއް މައްކާއިން ނިކުމެވަޑައިގަންނަވަނީ. އެހެން ނަމަވެސް ހަނގުރާމައިގެ ލަޝްކަރުގެ ވަކި ހިސާބަކުން، ހަނގުރާމައިގެ ލަޝްކަރުގެ ވަކި ހިސާބަކުން މުނާފިޤުން ފާޅުވެއްޖެ. ޢަބްދުﷲ ބުން އުބައްޔު ބުން ސަލޫލްގެ ބަހާ 300 މީހުން ލަޝްކަރާ ވަކިވެގެން އެނބުރި މަދީނާޔަށް ހިނގައްޖެ. އެބައިމީހުން ތަފާތު ޢުޛުރުތައް ދައްކަމުން ގެންދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ ހުރިހާ ޒަމާނެއްގަވެސް މުނާފިޤުން އުޅޭނެ. ހުރިހާ ޒަމާނެއްގަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މުޢުޖިޒާތްތައް ފެނިހުރި ހިނދުގަ، އެކަލޭގެފާނުގެ އަރިހުން ދަރުސްތައް ލިބެމުން ދިޔަ ހިނދުގަ މުނާފިޤުން ފާޅުވިއިރުގަ، އަދި މިއަދު މި ޒަމާނުގަ މުނާފިޤުން އުޅުން އައުލާކަން ބޮޑުވެގެންވޭ. އެގޮތުން މުނާފިޤުންނަކީ އިސްލާމުންނަށް މުހިއްމު ބޭނުންތައް ޖެހޭ ހުރިހާ ވަގުތެއްގަ ޚިޔާނަތްތެރިވާ ބައެއް. އަދި މަލާމަތްކުރުމާ، ފުރައްސާރަ ކުރުމާ، އިސްލާމުން ކަމަށް ހެދިގެން ބޭރުފުށުން ރަނގަޅު ގޮތްތައް ދައްކާގެން މުސްލިމު އުއްމަތަށް ދެރަދޭ މަސައްކަތް ކުރާ ބައެއް މުނާފިޤުންނަކީ. ކޮންމެއަކަސް އުހުދުގެ މައިދާނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ 700 ބޭކަލުންނާއެކު މި ހަނގުރާމައަށް ނިކުމެވަޑައިގަތީ މައްކާގެ މުޝްރިކުންގެ 3000 މީހުންނާ ކުރިމަތިލާން. އެހެންނަމަވެސް އެބޭކަލުންގެ އަދަދު ކިތަންމެ މަދުވި ކަމުގަ ވިޔަސްވެސް އެބޭކަލުންގެ ހިތްތަކުގަ އީމާންތެރިކަމެއް އޮތް. އެބޭކަލުންގެ ހިތްތަކުގަ ޢަޒުމެއް އޮތް. އެބޭކަލުން އެނގިވަޑައިގަންނަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވާނެކަން. މި ހަނގުރާމައަށް ނިކުމެވަޑައިގެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުގެ ދަށުން ހަނގުރާމައިގެ ސަފުތައް އަތުރައްވާލައްވަނީ. އެގޮތުން މި ފެންނަ އުހުދު ފަރުބަދަ މުސްލިމުންގެ ލަޝްކަރުގެ ފުރަގަސްވާ ގޮތަށް ސަފުތައް ތަރުތީބު ކުރެއްވި. އޭގެ ބޭނުމަކީ ފަހަތުން އައިސް މައްކާގެ މުޝްރިކުންނަށް ހަމަލާ ނުދެވުން. މައްކާގެ މުޝްރިކުން އައީ އަޅުގަނޑުމެންގެ ފުރަގަހާވި ކޮޅުން. މާނައަކީ އެފަރާތުން މައްކާގެ މުޝްރިކުން އައީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފެންނަ ކުޑަކުޑަ ފަރުބަދަ މައްޗަށް، ޖަބަލު ރުމާތު މައްޗަށް 50 ބޭކަލުން ލެއްވެވި، ތީރު އުއްކަވާ ބޭކަލުންގެ. އެގޮތުން އެބޭކަލުންގެ ވެރިޔަކަށް ޢަބްދުﷲ ބުން ޖުބައިރު ރަޟިޔަﷲ ޢަންހު ލައްވަވާ، އެބޭކަލުންނަށް ވަރުގަދަ ވެގެންވާ އަމުރުފުޅަކުން އަމުރު ކުރެއްވެވި. ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުން ދަންނާށި، ހަނގުރާމައިގެ މައިދާނުގަ މުސްލިމުންގެ ލަޝްކަރު ކާމިޔާބުވެ، ޣަނީމަ މުދާ ހަނގުރާމައިގެ މައިދާނުގަ ފުނިޖެހުނު ކަމުގަ ވިޔަސްވެސް، ތިމަންކަލޭގެފާނުގެ އަމުރުފުޅު ނާންނަނީސް މި ފަރުބަދަ މަތިން ނުފައިބާށޭ. އަދި އަމުރު ކުރައްވަނީ އެއަށްފަހުގަ އެ އަމުރަށް ގަދަކަން ދެއްވާ، ހަނގުރާމައިގެ ލަޝްކަރުގަ މުސްލިމުން ބަލިވެ ނިކަމެތިވެ، މިނިކާ ދޫނިތައް ގޮސް ތިމަންމެންގެ ބޯތައް ކޭ ކަމުގަ ވިޔަސްވެސް، ހަނގުރާމައިގެ މައިދާނުގަ ތިމަންކަލޭގެފާނުގެ އަމުރުފުޅު ނުލިބެނީސް މި ފަރުބަދަ މަތިން ނުފައިބާށޭ. މި ފަރުބަދަ މައްޗަށް ތީރު އުއްކަވާ ބޭކަލުން ލެއްވެވީ، ދުރުން އައިސް ފަހަތުން އައިސް ބަޔަކަށް ހަމަލާ ނުދިނުމަށްޓަކާ މުސްލިމުންގެ ލަޝްކަރަށް. އެއަށްފަހުގަ ހަނގުރާމައިގެ ލަޝްކަރު ހަނގުރާމައިގެ މައިދާން ފެށިގެން ދަނީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަނޑިކޮޅު އެދުވަހުގަ ދެއްވީ އަބޫ ދުޖާނާ ރަޟިޔަﷲ ޢަންހަށް. ކިހިނެއްތޯ ވެގެންދިޔައީ؟ ހަނގުރާމައިގެ ފުރަތަމަ މަރުޙަލާގަ ﷲ އަކްބަރުގެ އަޑުން، ތައުޙީދުގެ ކަލިމާގެ އަޑުން މި މައިދާން ގުގުމައިގެން ދިޔަ. މައްކާގެ މުޝްރިކުންގެ 3000 މީހުންގެ ލަޝްކަރު އެއްކޮށް ފަހަތަށް ޖެހިގެން ދިޔަ. އަދި އެބައިމީހުން ހަނގުރާމައިގަ އެބައިމީހުންނަށް ލިބުނު ބޮޑު ސިހުމާއެކުގަ މައްކާޔާ ވީ ކޮޅަށް ފިލަން ދުވި. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ކޮބާތޯ؟ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެއްކަލަ ފަރުބަދަ މައްޗަށް ލެއްވެވި ބޭކަލުންނަށް ހަނގުރާމަ ނިމުނު ކަމުގެ އިޙްސާސް ކުރެވުނީ. އަދި އެ ޒަމާނުގަ ހަނގުރާމައިގެ މައިދާނުގަ ބަޔަކު ފިލަން ދުވެއްޖެ ކަމުގަ ވާނަމަ، ހަނގުރާމަ ނިމުނީ ކަމުގަ ބެލެވޭ. އެހިނދު އެބޭކަލުންގެ ތެރެއިން 40 ބޭކަލުން އެ ފަރުބަދަ މަތިން ފައިބަން މަސައްކަތް ކުރި. އެހިނދު ޢަބްދުﷲ ބުން ޖުބައިރު އެބޭކަލުންގެ އަމީރަކަށް ލެވޭ ބޭކަލަކު ހަނދުމަ ކޮށްދެއްވި. ﷲގެ ރަސޫލާ ޙަދީޘް ކުރެއްވި ނުފައިބަން ފަރުބަދަ މަތިން ކަލޭފާނުގެ އަމުރުފުޅު ނުލިބެނީސް. އެބޭކަލުން ވިދާޅުވީ، الغنيمة والغنيمة. ޣަނީމަ މުދަލެއް. އެހިނދު އޭގެ ތެރެއިން 40 ބޭކަލުން ފަރުބަދަ މަތިން ފައިބާ ވަޑައިގަތީ، ފަރުބަދަ މަތީ ސާބިތުވެ ތިއްބެވި އެންމެ 10 ބޭކަލުން. މި މަންޒަރު މި ފެނިވަޑައިގަންނަވަނީ، މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ އޭރުގަ އިސްލާމެއް ނުވެ، ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މި މަންޒަރު ފެނިވަޑައިގެން، މައްކާގެ އަސްވާރުންނާއެކުގަ، އޭގެ ތެރެއިން ޖަމާޢަތެއްގެ މީހުންނާއެކުގަ ވަށާލާފައި އައިސް ފަރުބަދައިގެ ފަހަތުން އެއްކަލަ ފަރުބަދަ މަތީ ތިއްބެވި ބޭކަލުންނަށް ހަމަލާ ދެއްވަނީ. އަދި ހަނގުރާމައިގެ ލަޝްކަރުގެ، ހަނގުރާމައިގެ މަސްރަހު ބަދަލުވެގެން ދިޔައީ މި ހިސާބުން. އެއްކަލަ 10 ބޭކަލުން ޝަހީދު ކުރައްވާ، އަނެއްކާ ފަރުބަދަ މައްޗަށް އަރާ މުސްލިމުންގެ ލަޝްކަރަށް ވެސް ހަމަލާ ދެއްވި. މި މަންޒަރު ފެންނަނީ މައްކާގެ ފިލަން ދުވި މުޝްރިކުންނަށް. އެހިނދު އެއްކަލަ ލަޝްކަރު އައިސް އަނެއްކާ މައިދާނަށް އެނބުރި އައިސް މުސްލިމުންގެ ލަޝްކަރު ވަށާލައިގެން މައްކާގެ މުޝްރިކުން ހަމަލާ ދެމުން ގެންދެވި. މި މަންޒަރަކީ މި މައިދާނުގަ އެންމެ ބިރުވެރި މަންޒަރު. ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ އެތައް ބޭކަލުންނެއް ޝަހީދުވެގެން މި މައިދާނަށް ވެއްޓެމުން ދިޔަ. 70 ވުރެ ގިނަ ބޭކަލުން ޝަހީދުވެގެން މި މައިދާނަށް ވެއްޓި ވަޑައިގެންފަވޭ. އެބޭކަލުންގެ ލޭން މި މައިދާން ތަތްތެޅިގެން ދިޔަ. ކީއްވެގެންތޯ؟ ކީއްވެގެންތޯ މިފަދަ ބޮޑު ހާދިސާއެއް، ހިތާމަވެރި ހާދިސާއެއް ހިނގައިގެން ދިޔައީ؟ އެތައް ޞަޙާބީ ބޭކަލުން ޝަހީދުވެގެން ދިޔައީ ކީއްވެގެންތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ އަމުރުފުޅަކާ ޚިލާފުވުމުގެ ސަބަބުން. އެކަލޭގެފާނުގެ އެންމެ އަމުރުފުޅަކާ ޚިލާފުވުމުގެ ސަބަބުން. އަޅުގަނޑުމެން ޚިޔާލަށް ގެންނަންވީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ރޭގަނޑާ ދުވާލު ސިއްރާ ފާޅުގަ ﷲ އާ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިތަން ކިތަން އަމުރުފުޅާ ޚިލާފުވެވޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فليحذر الذين يخالفون عن أمره. އިންޒާރު ލިބިގަންނާށޭ، ﷲ އާ ﷲގެ ރަސޫލާގެ އަމުރުފުޅުތަކާ ޚިލާފުވާ މީހުން އިންޒާރު ލިބިގަންނާށޭ. أن تصيبهم فتنة، އެބައިމީހުންނަށް ދުނިޔެމަތީގަ އިމްތިޙާނެއް، ފިތުނައެއް، މުޞީބާތެއް ކުރިމަތިވެދާނެ ކަމަށްޓަކާ. أو يصيبهم عذاب أليم، ނުވަތަ އެބައިމީހުންނަށް ޤިޔާމަތްދުވަހުގަ ވަރުގަދަ ގަދަފަދަވެގެންވާ ޢަޛާބެއް އަތުވެދާނެ ކަމަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، ﷲ އާ ﷲގެ ފޮތް ދޫކޮށްލީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ދޫކޮށްލީމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން މިއަދު ދަތިވެ އުނދަގޫވެފަވާތަން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު މީހަކު މަރާލުމަކީ ދާދި އާދައިގެ ކުޑަކުޑަ ކަމެއް. އަޅުގަނޑުމެން ތެރޭގަ ވައްކަން ކުރުމާ ފޭރުން ވަނީ އިތުރުވެފަ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފަސާދަ ވަނީ ޢާއްމުވެފަ. އަޅުގަނޑުމެންގެ މުދަލަކު ބަރަކާތެއް ނެތް. އަޅުގަނޑުމެންގެ ދަރިންނަކީ ބަސްއަހާ ދަރިން ކަމުގައެއް ނުވޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ޒިނޭ ކުރުމާ ފާޙިޝް ކަންތައް ވަނީ އިތުރުވެފަ. އަދި އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމެއް ނުލިބެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ﷲ އާ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި މަގު އަޅުގަނޑުމެން ދޫކޮށްލީމަ. އުހުދުގެ މައިދާނުގެ އެދުވަހުގަ ދެން ފެތުރިގެންދަނީ އަނެއްކާވެސް ބިރުވެރި ޚަބަރެއް. ޝައިޠާނާ ގޮވާލާ މީހެއްގެ އަޑުން ގޮވާލާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަކޮށްލެވިއްޖެ މި ހަނގުރާމައިގަ. އެހިނދު މައްކާގެ މުޝްރިކުން އާދަޔާ ޚިލާފް ވަރުގަދަ ހިތްވަރެއް ލިބިގެން ދިޔަ. އެބައިމީހުންގެ މައިގަނޑު މަޤްޞަދަކީ މި ހަނގުރާމައިގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަކޮށްލުން. އެހިނދު ޝައިޠާނާ މި ގޮވާލަނީ އަވަހާރަކޮށްލާފިޔޭ ކަލޭގެފާނު. އެހިނދު މުސްލިމު ޞަޙާބީ ބޭކަލުން ނޭނގުނު އެބޭކަލުންނަށް ވީގޮތެއްވެސް. އޭގެ ތެރެއިން ބައެއް ބޭކަލުން މި މައިދާނުގަ ކޮޅުކަކޫ ޖައްސަވާ އިށީނދެ ވަޑައިގެން ވިދާޅުވަމުން ގެންދެވީ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނެތް ދުވަހެއްގަ ތިމަންމެން ހަނގުރާމައެއް ނުކުރާނެ. އެބޭކަލުންގެ އަތްތަކުން ކަނޑިތަކާ، އެބޭކަލުންގެ އަތްތަކުން ތީރުތަކާ ލޮންސިތައް ވެއްޓެމުންދިޔަ. އެބޭކަލުންގެ ފުރާނަފުޅަށް ވުރެ ބޮޑަށް އެކަލޭގެފާނުދެކެ އެބޭކަލުން ލޯބިވޭ. އޭގެ ތެރެއިން އަނެއްބައި ބޭކަލުން ވިދާޅުވީ ނޫނެކޭ، އެކަލޭގެފާނު ޝަހީދުވެއްޖިޔާ، އެ ޝަހީދުވި ގޮތަކަށް ތިމަން ބޭކަލުން ވެސް ހަނގުރާމަ ކުރައްވާ ޝަހީދުވެގެން ދާނީއޭ. އެހެންނަމަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އުހުދު ފަރުބަދަ ކައިރީގަ ސަލާމަތުން ހެޔޮ ޙާލުގަ ހުންނެވި. މިކަން މައްކާގެ މުޝްރިކުން އެނގުމާއެކުގަ، މައްކާގެ މުޝްރިކުން ހަތިޔާރާއެކުގަ އެކަލޭގެފާނު ޝަހީދު ކޮށްލުމަށްޓަކާ އަނެއްކާވެސް އެދިމާލަށް ދުވެފި. މި މަންޒަރު ފެނިވަޑައިގަންނަ ޞަޙާބީ ބޭކަލުންނަށް އެބޭކަލުން އަވަސް ކުރައްވާ އެއްވެސް އެއްޗެއް، ހަތިޔާރު އެއްޗެއް ގެންދަން ހަނދުމަފުޅު ނެތް އެބޭކަލުން، އެބޭކަލުން އެކަލޭގެފާނު ދިފާޢު ކުރުމަށްޓަކާ ފަރުބަދަ ކައިރިއަށް ވަޑައިގެން، އެކަލޭގެފާނު ވަށާލައްވައިގެން 10 ވަރަކަށް ޞަޙާބީ ބޭކަލުން ތިއްބެވި. ކިހިނެއްތޯ ވެގެންދިޔައީ؟ މައްކާގެ މުޝްރިކުން ދުރުގަ ތިބެގެން ތީރާ ލޮންސިތައް އުކަމުން ގެންދިޔަ. ޞަޙާބީ ބޭކަލުން ކިހިނެއްތޯ ހެއްދެވި؟ އެބޭކަލުން އަތަކު ނެތް އައްޑަނައެއް. އެހެނަސް އެބޭކަލުންގެ އަތްޕުޅުތައް ދިމާ ކުރައްވާ ތީރުތައް މަތަ ކުރައްވަމުން ގެންދެވި. އޭގެ ތެރެއިން ބައެއް ބޭކަލުންގެ މޭތަކަށް ތީރުތައް ހެރެމުން ގެންދިޔައީ. އެބޭކަލުންގެ މޭތަކަށް ލޮންސި ހެރެމުން ގެންދިޔައީ. އެބޭކަލުން އެންމެ ފިޔަވަޅެއްވެސް ފަހަތަށް ޖެހިވަޑާ ނުގަންނަވާ. ކީއްވެގެންތޯ؟ ﷲގެ ރަސޫލާގެ ލޯތްބެއްގެ ބޮޑުކަމުން. މީ އެބޭކަލުން ގޮވާލި ގޮވާލުމުގެ ހަގީގަތަކީ. އެބޭކަލުން ދައުވާކުރި އެބޭކަލުން އެކަލޭގެފާނުދެކެ ލޯބިވާ ކަމުގަ އެބޭކަލުން ސާބިތުކޮށްދެއްވި އެ ލޯބިވާކަން. އޭގެ ތެރެއިން ބައެއް ބޭކަލުންގެ ބުރަކަށިތަކަށް ލޮންސިތައް ހެރެމުން ގެންދިޔަ. އެހެންނަމަވެސް އެބޭކަލުން އެއް ފިޔަވަޅެއް ފަހަތަށް ޖެހިވަޑައިނުވާ. އެބޭކަލުން ވިދާޅުވީ ކީކޭތޯ؟ نحري دون نحرك يا رسول الله. ތިމަންމެންގެ ކަނދުރާތައް ވަނީ ކަލޭގެފާނުގެ ދިފާޢު، ކަލޭގެފާނު ހަމަހިމޭނުން މަޑުމައިތިރިކަމާއެކު އިންނަވާށޭ. އެކަލޭގެފާނު އިށީނދެ ވަޑައިގެން އިންނެވީ. ޚުދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަޚަމްވެ ވަޑައިގެން އެދުވަހު އެކަލޭގެފާނުގެ ބޯފުޅު ޒަޚަމްވެ އެކަލޭގެފާނުގެ ދަތްޕުޅު ބިންދައިގެން ދިޔަ މި ހަނގުރާމައިގަ. މީ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ހަމައަށްޓަކާ މި ދީން ގެނެސްދިނުމަށްޓަކާ އުފުއްލެވި ބުރައަކީ. ސުވާލަކީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް އަނިޔާ ލިބުނުތޯ މި ދީނާ ހެދި؟ މި ދީނާ އުޅިގެން އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މަންމައިންގެ ދޫތަކުން لا إله إلا الله މި ކަލިމަ ކިޔައިގެން ﷲ ގެ ރަޙްމަތާއެކު އިސްލާމްވެގެން ނިޢުމަތްތަކުގަ ދިރިއުޅެމުންދާ ބައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދުވެސް އެކަލޭގެފާނުގެ ސުންނަތެއް ގެނެސްދެވިއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އުޅުއްވި ގޮތަކީ މިއީ ބުނެފި ކަމުގަ ވާނަމަ، އެ ސުންނަތަކަށް ނުރުހެވޭ އަޅުގަނޑު ތެރެއިން ގިނަ މީހުންނަކަށް. އަދި އެއަށް މަލާމާތް ކުރެވޭ، ފުރައްސާރަ ކުރެވޭ. މިއީތޯ އަޅުގަނޑުމެން ވާ ލޯތްބަކީ؟ އުހުދުގެ ހަނގުރާމަ، އުހުދުގެ ހަނގުރާމައިގެ ދުވަސް ނިމިގެން ދިޔައީ، މައްކާގެ މުޝްރިކުން އެނބުރި އަސުރު ފަހަށްވީއިރުގަ އެބައިމީހުން އެނބުރި ލަޝްކަރާގެން މައްކާޔާ ވީކޮޅަށް ގޮއްސި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މައިދާނުގަ، މި ސަރަޙައްދުގަ ހިންގަވާ ވަޑައިގެން ޝަހީދުންގެ ހަށިކޮޅުތައް ބައްލަވާލެއްވި. އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ބޮޑުބޭފުޅު ޙަމްޒާ ބިން ޢަބްދުލް މުއްޠަލިބުގެ ހަށިކޮޅު ފެނުމާއެކު އެކަލޭގެފާނު ދުވަހަކުވެސް ކީރިތި ނުކުރައްވާ ވަރަށް ކީރިތި ކުރެއްވެވި. އެކަލޭގެފާނުގެ މޭފުޅު ވަނީ، އެކަލޭގެފާނު ބަނޑުފުޅު ފަޅާލައްވާ، އެކަލޭގެފާނުގެ މޭފުޅު ވަނީ މައްކާގެ މުޝްރިކުންގެ ތެރެއިން އަންހެނަކު ހަފާލާފަ. މި ހުރިހާ ޒަމާނެއްގަވެސް، ހުރިހާ ޒަމާނެއްގަވެސް މުޝްރިކުން މުސްލިމުންނަކަށް ހެވެއް ނޭދޭނެ. މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން އިސްލާމީ ޤައުމުތަކުގަ މިފަދަ ވޭނާ ހިތްދަތިކަމުގަ އުޅެމުން ދާތަން. ޣައްޒާގެ އަހުލުވެރިން 80ވަރު ގިނަ އަހަރު ވެއްޖެ އެބައިމީހުންނަށް މީރު ބޯނެ ފެންފޮދެއް ނުލިބޭ، ކަރަންޓު ނުލިބި ދިރިއުޅެމުން ދާތަން. ފަލަސްޠީނުގެ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން ޔަހޫދީންގެ އަތްދަށުން މަރާލެވެމުން ގެންދަނީ އަނިޔާވެރިކަމާއެކުގަ. ބޫރުމާގެ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން އެބައިމީހުންގެ އަވަށްތައް ހުރި ގޮތަށް އަންދާލަނީ ދުވާލު ރޯމާ ދުވާލު އެންމެންގެ ކުރިމަތީގަ ކުޑަކުދިންނާ އަންހެނުންނާ އެކުގަ. އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންގެ ޢިއްފަތްތެރިކަން ފޭރެމުން ގެންދަނީ އިސްލާމީ ބިންތަކުގަ. އެންމެ ކުޑަވެގެން އަޅުގަނޑުމެންނަށް ނަމާދުގެ ސަޖިދައިގަ ދުޢާ ކޮށްލެވުނުތޯ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށްޓަކާ؟ މީ މިއަދު އިސްލާމީ އުއްމަތް އަޅަމުންދާ ވޭން. އިސްލާމީ އުއްމަތް ކަރުނަ އަޅަމުންދަނީ. އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ، އަޅުގަނޑުމެންނަށް ވީގޮތަކުން މި އުއްމަތަށްޓަކާ އެހީތެރިވާންވީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެދުވަހު ފެނިވަޑައިގަންނަވަނީ މުޞްޢަބް ބުން ޢުމައިރުގެ ހަށިކޮޅު. މުޞްޢަބް ބުން ޢުމައިރުގެ މޫނުފުޅަށް ވަނީ ހިރަފުސް އަރާފަ. އެދުވަހުގެ މި މައިދާނުގަ ޝަހީދުވެގެން ވެއްޓިފަ ވަނީ. މުޞްޢަބް ބުން ޢުމައިރަކީ ކާކުތޯ؟ މުޞްޢަބް ބުން ޢުމައިރަކީ ޖާހިލިއްޔަ ޒަމާނުގަ ޤުރައިޝުންގެ ތެރޭގަ، މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ޒުވާން ރީތި ބޭކަލެއް، ޖާހުވެރި ބޭކަލެއް، މުދާވެރި، ޙަސަބުވެރި ބޭކަލެއް. އެހެންނަމަވެސް އެކަލޭގެފާނު لا إله إلا الله މި ކަލިމަ ކީ ދުވަހު ކިހިނެއްތޯ ވެގެންދިޔައީ؟ އެކަލޭގެފާނުގެ މަންމާފުޅާ ބައްޕާފުޅު އެކަލޭގެފާނު ގޭން ބޭރަށް ނެރެލެއްވީ އައުރަ ނިވާކުރާ ވަރުގެ ފޮތިކޮޅެއް އެކަނި ދެއްވާފަ. އެދުވަހު މުޞްޢަބް ބުން ޢުމައިރު ކީރިތި ކުރައްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އެކަލޭގެފާނު ލިބިގެންދިޔަ ޝަރަފަކީ ކޮބައިތޯ؟ ފުރަތަމަ އެކަލޭގެފާނު ލިބިގެންދިޔަ ޝަރަފަކީ މައްކާގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސަފީރެއް ގޮތުގަ މަދީނާގެ އަހުލުންނަށް އިސްލާމް ދީން އުނގަންނައިދެވުމުގެ ޝަރަފު ލިބިގެންދިޔައީ. ދެވަނަ ޝަރަފަކީ އުހުދުގެ މައިދާނުގަ އުހުދުގެ ދިދަ ހިއްޕެވުމުގެ ޝަރަފު. އެކަލޭގެފާނު އުހުދުގެ މައިދާނުގަ ދިދަ ހިއްޕަވަމުން ގެންދަވަނިކޮށް، އެކަލޭގެފާނު ކަނާތްޕުޅު ޝަހީދުކޮށްލި. އެހިނދު ވާތްޕުޅަށް ދިދަ ބަދަލުކުރެއްވި. އެހިނދު ވާތްޕުޅު ޝަހީދުކޮށްލެވި. އެހިނދު އެކަލޭގެފާނުގެ މޭފުޅަށް ލޮންސި ހަރާ އެކަލޭގެފާނު ޝަހީދުކޮށްލެވުނީ. އެކަލޭގެފާނު ޝަހީދުވެފަވަނީ މި މައިދާނުގަ. ދުނިޔެ ދޫކުރެއްވިއިރުގަ ހަށިކޮޅުގަވާ ފޮތިކޮޅުން އެކަލޭގެފާނުގެ ބޯފުޅު ނިވާ ކުރައްވާފައި ފައިންޕުޅު ނިވައެއްނުވޭ. ފައިންޕުޅު ނިވާ ކުރައްވާފި ކަމުގަ ވާނަމަ ބޯފުޅު ނިވައެއްނުވޭ. އާދެ، މީ އެބޭކަލުން ދުނިޔެ ދޫކުރެއްވި އެއްޗަކީ. އެހެންނަމަވެސް އެބޭކަލުން ދިޔައީ ސުވަރުގޭގެ އުފާވެރި ޚަބަރާގެން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އުހުދުގެ ދުވަހުގަ ބައެއް މަދު ޙާދިސާތައް ޒިކުރު ކޮށްލުމަށްފަހުގަ އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ. އުހުދުގެ ދުވަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައެއް ބޭކަލުންގެ ހަށިކޮޅުތައް ބެއްލެވިއިރުގަ، އެ ބޭކަލުންގެ ހަށިކޮޅުތަކުގަ 80ވަރު ގިނަ ކަނޑި އެތިފަހަރު ހުރި. ސުވާލަކީ، މީހެއްގެ ހަށިގަނޑުގަ 80ން 90ން ކަނޑި އެތިފަހަރު އަޅަމުން ދާއިރުގަ އަޅާނެ ވޭން، ކުރާނެ އަސަރު. އެހެން ނަމަވެސް އެބޭކަލުން ވަނީ މި ދީނަށްޓަކާ އެބޭކަލުންގެ ފުރާނަ ޤުރުބާން ކޮށްފަ. ޙަންޟަލާ ރަޟިޔަﷲ ޢަންހު ކައިވެނީގެ ފުރަތަމަ ރޭގަ އަނބިކަނބަލުން ގާތުގަ ވަނިކޮށް މި ހަނގުރާމައަށް ގޮވާލެވެނީ. ކިހިނެއްތޯ ވެގެންދަނީ؟ އެކަލޭގެފާނު ހަނދުމަފުޅުންނޭ މި ހަނގުރާމަ ނިކުތުމަށްޓަކާ ހިނާ ޠާހިރުވާން ވެސް. ހަނގުރާމައިގަ ނިކުމެ ވަޑައިގެން ހަނގުރާމަ ކުރައްވަނިކޮށް ޝަހީދު ވަނީ ހިނާ ޠާހިރު ނުވާ ޙާލުގަ. އެހިނދު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ހާސްވެ ހުންނަވާ ވަޑައިގަންނަން މި މައިދާނަށް ވިދާޅުވަނީ، ﷲ ގެ ރަސޫލާއި ތިމަންކަމަނާގެ ފިރިކަލުން ޝަހީދުވީ ހިނާ ޠާހިރު ނުވާ ޙާލުގައި. ވިދާޅުވަނީ ކީކޭތޯ؟ ވިދާޅުވަނީ އުޑުގެ މަލާއިކަތުން އައިސް އެކަލޭގެފާނު ހިނަވައިގެން މައްޗަށް ގެންދަވާފި. ޣަސީލުލް މަލާއިކާ ނަމަ އެކަލޭގެފާނު މަޝްހޫރުވެފަ ވަނީ. އުހުދުގެ ދުވަހުގަ އަންހެނެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އުހުދުގެ ދުވަހަކު އަންހެނަކު ފެނުނޭ. ތިމަން ކަލޭގެފާނު ކުރިފުޅުމަތިންނާ، ފަހަތްޕުޅުންނާ، ކަނާތްޕުޅުންނާ، ވާތްޕުޅު އަންހެނެކޭ ފެންނަނީ. ކީއްކުރަނީތޯ؟ 3000 މުޝްރިކުން ކުރިމަތީ އެކަލޭގެފާނު ދިފާޢު ކުރުމަށްޓަކާ އަންހެނަކު މި ޙަރަކާތްތެރިވަނީ. ޙަދީޘް ކުރައްވަނީ ކަމަނާ، ކަމަނާ ކޮން ކަމެއްތޯއޭ ބޭނުންވަނީ؟ ވިދާޅެއް ނުވޭ ދުނިޔަވީ މުދާތަކެއްގެ ވާހަކަ، ވިދާޅެއް ނުވޭ ދުނިޔަވީ އެއްޗިތަކެއްގެ ވާހަކަ، ވިދާޅުވީ ކީކޭތޯ؟ ވިދާޅުވީ ތިމަން ކަމަނާ ބޭނުންވަނީ ޖަންނަތުލް ފިރްދައުސްގަ ކަލޭގެފާނާ އެކުގަ ވުމަށޭ. ކަލޭގެފާނުގެ އަރިހުގަ ވުމަށޭ. އެއީ ތިމަން ކަމަނާގެ އުއްމީދަކީ. ކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ ކަމަނާ އެކަން ލިބިގެން ދާނެ. މީ އެބޭކަލުން ދުނިޔެމަތީގަ ބޭނުންވި އެއްޗަކީ ސުވަރުގެ، މި ދުނިޔޭގެ މުދާތަކެއް ނޫން. އުހުދުގެ ހަނގުރާމަ ނިންމާފަ ޞަޙާބާ ބޭކަލުން ގެޔަށް ވަޑައިގެންނެވި އިރުގަ، އުހުދުގެ ދުވަހުގަ މީސްތަކުން ޝަހީދުން ވަޅުލެއްވިއިރުގަ ކިހިނެއްތޯ ކަންތައް ވެގެން ދިޔައީ؟ ބައެއް ވަޅުތަކަށް ތިން ބޭކަލުން ލެއްވެވި، އަނެއްބައި ވަޅުތަކަށް ދެ ބޭކަލުން ލެއްވެވި. ދުނިޔެމަތީގަ ލޯބިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިކޮށް، އެކުވެރިކަމާއެކު ދެ އެކުވެރިން ވެއްޖިއްޔާ އެއް ވަޅަކަށް ލެއްވެވި. އުހުދުގެ ދުވަހަކީ މުސްލިމުންނަށް ނުހަނު ބޮޑު ހިތާމައެއް ލިބިގެން ދިޔަ ދުވަހެއް. އެ ދުވަހުގެ ހިތާމަތައް ލިބިގެން ދިޔަ ގޮތަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާ ތެރެއަށް ވަދެ ވަޑައިގެންނެވިއިރުގަ، ބަނޫ ދީނާރުގެ އަންހެން ކަނބަލަކު، އެކަމަނާ އެ ދުވަހުގެ ލިބިފަވާ ހިތާމަޔަކީ ކޮބައިތޯ؟ އެކަމަނާގެ ފިރިކަލުންނާ، އެކަމަނާގެ ބައްޕާފުޅާ، އެކަމަނާގެ އެއްބަނޑުއެއްބަފާ އަޚާ ވަނީ މި ހަނގުރާމައިގަ ޝަހީދު ކުރެވިފަ. ދެން ކިހިނެއްތޯ ވެގެން ދަނީ؟ އެކަމަނާ ދެންނެވެނީ ކަމަނާގެ ބައްޕާފުޅާ، ކަމަނާގެ ފިރިކަލުންނާ، ކަމަނާގެ އެއްބަނޑުއެއްބަފާ އަޚާ މި ހަނގުރާމައިގަ ޝަހީދު ކުރެވިއްޖެ. ދަންނަވަނީ ކީކޭތޯ؟ ތިމަން ކަމަނާ ދައްކަވާށޭ ﷲ ގެ ރަސޫލާ، ކޮބައިތޯ އެކަލޭގެފާނުގެ ޚަބަރަކީ؟ އެހިނދު އެކަލޭގެފާނު ދައްކަވާލައްވަނީ. އެހިނދު ވިދާޅުވަނީ ކީކޭތޯ؟ كل مصيبة بعدك جلل. ތިމަން ކަމަނާގެ ހުރިހާ މުޞީބަތެއް ފިލާ ހިނގައްޖެ، ކުދިވެއްޖެ ތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަތީމަ. މީ އެބޭކަލުން ހިތުގަވާ ލޯތްބަކީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޒިޔާރަތަކީ ޢިބްރަތަކަށް ލިބިގެން ދިޔަ ޒިޔާރަތެއް ކަމުގަ ލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم. މުއުމިނު ފިރިހެނަކަށްވެސް، މުއުމިނު އަންހެނަކަށްވެސް އިޚްތިޔާރެއް ލިބިގެނެއް ނުވޭ. ﷲ އާ ﷲ ގެ ރަސޫލާ ކަމަކަށް ނިޔާ ކުރައްވާފި ހިނދު ތިމަންނަށް ފެންނަނީ އެވެނި މިވެނި ގޮތެކޭ ހަދަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުހުދުގެ އެންމެހާ ޝަހީދުންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ޤިޔާމަތް ދުވަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވަރުގޭގަ ވާ ބަޔަކު ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މި އެއްވުމާ އިއްވުން ޤަބޫލު ކުރެއްވުން. ނަރަކައިގެ ގަދަފަދަ ޢަޛާބުން އަޅަމެން ސަލާމަތް ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.